기침 때문에 하루가 끌려다니는 느낌. 솔직히 짜증나지 않으세요? 밤 기침으로 아침에 피곤하면 이미 몸이 꽤 지쳐있다는 뜻이에요. 병원 가봤겠죠. 이비인후과 가서 약 지어 먹으면 딱 이틀 좋을 거예요. 3주째 이러고 있으면 슬슬 겁도 날 거고요. 기침 때문에 일상이 방해받는 게 억울하잖아요. 근본적인 관리는 안 하고 자꾸 독한 약만 들어부으니 안 낫고 몸은 감당은 못해요. 곧 낫겠지 싶어 넘기고 나면 다음날 멍하고 결국 일상 전체가 무너집니다. 이렇게 안 낫는 건 처음이라 걱정되는 게 당연하실 거예요. 만성기침처럼 느껴지면 기관지나 폐가 약해졌나 더 불안하기도 할 거고요. 간단한 관리로 주도적인 삶을 되찾을 수 있어요. 이 도라지청 먹는 사람들 특징이 목은 안 좋아도 일상은 안 무너져요. 공장에서 찍어내는 설탕물은 누구나 먹을 수 있어요. 근데 이 도라지청은 몸의 가치를 아는 분들만 선택합니다. 감기, 기침 스트레스 없이 안전한 기분을 알거든요. 그리고 국산 약도라지를 통째로 넣어서 오일을 또 달이거든요. 사포닌 함량을 말할 필요도 없어요. 60.8%입니다. 물론 이것만 먹고 땡 하지 마시고요. 가벼운 스트레칭이랑 산책도 꾸준하게 해보세요. 술도 맘 편히 마실 수 있을 거예요. 매일 아플까봐 걱정하면서 사는 게 아니라 좀 활기찬 삶으로 바뀔 수 있어요. 하루 한 스푼 더 먹으면 끝입니다. 차로 드셔도 되고요. 설탕 없이 쌀 조청으로만 맛을 잡아서 고소할 거예요. 약만 먹고 버티지 마세요. 아프기 전에 면역까지 관리해보세요. 몸은 한 번 무너지면 회복하는데 시간이 걸립니다. 건강은 주어지는 게 아니라 쟁취하는 거라고 생각해요.